มัน เกิดเองมัน มันคล้ายๆข้าวโพดเด้เนาะ บัดทีนี้ข้าวฟ่างนี่ เขาสิเอาไปเพาะเห็ดน่ะแม่นบ่ มันเป็นตัวเดียวกันบ่ ผมบ่เคย ผมว่าน่าจะแม่นเลยเด้ โอ้ แสดงว่าอันนี้เลย ถือว่างามพ่อ แต่ถ้าเกิดว่าต้นใดที่มันมีจั่งซั่นล่ะพ่อ พ่อสิ ตัดยอดอีกนิดนึง บ่ ยอดเดียว ตัดไปเรื่อยหน้ามันอันนี้ ครับ แล้วนากว้างปานใดครับพ่อนี่ ที่จากนี้ไปหั่นสุดแค่ป่านั่นแม่นบ่ สุดแค่ป่ามันน่ะแม่นบ่ครับ เลยกกม่วงไปอีก อ๋อ เลยกกม่วงไปอีก แสดงว่าป่ามันก็เป็นของพ่อติซั่น แม่น อ๋อ ทางนั้นปลูกมัน แต่ว่าทางใน ในป่ามันก็มีต้นทุเรียนบ่ เอาติ เหรอ แล้วพ่อฉีดยาไปแล้วบ่ ฉีดแล้วออกมาหั่นน่ะ อ๋อ โอ้ โอเค อาบน้ำก็ว่าสิเข้า อ๋อ อาบน้ำก็สิเข้าเมือ แสดงว่าบ้านหลังนี้เป็นบ้านพ่อ หรือว่าเป็นบ้านลูกชาย ลูกเขย ลูกสาว บ้านพ่อนี่แล้ว เฮ็ดบุญแล้ว บ่ เข้าไปอยู่หลังนั้น แต่ว่าไปอยู่หลังในแม่นบ่ ครับ โอเคเลย โอ้ย จั่งซั่นมันก็ง่ายแล้วซั่นครับ ไปมาหาง่าย แสดงว่าพ่อจะบ่ได้อยู่นี่ บ่ค่อยได้อยู่นี่ แต่ว่าอยู่หลังในเนาะ อ๋อ ครับ กลางเว็นนี่สิมาอยู่สวนนี่แหละ ครับ เห็นอยู่ ครับ ส่วนใหญ่ยามกลางเว็นก็คืออยู่หลังนี่ กินข้าวกินหยังก็อยู่หลังพี้ ก็ลงมากินพุ้นละ บ่ มันอยู่บ่ไกลกันเนาะ โอ้ย งาม งามแฮง แสดงว่าอันนี้ ถ้าเกิดว่าซั่น เดี๋ยวผมขอเอาอันนี้เบอร์โทรเด้อพ่อเด้อ ใส่ไว้ในใต้คลิปวิดีโอ บัดหาเขาสิมาโทรมาสอบถามว่าพ่อดูแลแนวใดเด้อ ครับ โอ้ บ่ได้บ่ ให้มันใหญ่กว่านี้ก่อนเนาะ มันใหญ่ก่อน ให้มันใหญ่กว่านี้ ให้เป็นหน่วยเป็นหยังซะก่อนนะครับ ยังจั่งมาสอบถาม เพราะว่าตอนนี้ก็ยังดูแลกันเองอยู่เนาะ ได้ครับพ่อ โอเค เดี๋ยวถ้าเกิดว่ารอบหน้าผมจั่งสิมาเยี่ยมใหม่